저희 고모가 요즘 집 청소할 때 제일 먼저 꺼내는 거예요. 본 스팀 청소기인데 세균도 제거되고 무엇보다 얼룩이 지워지는 게 눈에 보여서 좀 신기하더라고요. 이게 다 카펫에서 나온 꾸정물이에요. 원래는 카펫이 더러워져서 샀다는데 써보니까 창틀이랑 창문도 진짜 잘 된다고 하더라고요. 물걸레로 닦으면 자국 남고 겨울엔 닦다가 얼기도 하잖아요. 이건 그런 거 없이 그냥 새하얘져서 좋대요. 인덕션도 기스 걱정 없이 깔끔하게 닦이고 방충망 먼지 제거할 때 이게 체감이 그렇게 크다고 하더라고요. 그래서 고모는 더러우면 그냥 이거부터 써요. 집에서 이것저것 쓰기엔 이 정도면 충분하다네요. 형누님들 댓글에 스팀 남겨주시면 링크 드릴게요.